އަޅުގަނޑު މިވަގުތު ކުރަމުން މިދާ މަސައްކަތަކީ ޖެނެރޭޓިވް އޭއައި މީހުންނަށް ކިޔަވާދިނުމުގެ މަސައްކަތް. ދެން އަޅުގަނޑު އެބަ ކިޔަވާދެން ހަމަ ވޯކިން ޕްރޮފެޝަނަލްސްއަށާ ހަމަ އާއްމުކޮށް މިހެން އުޅޭ ހުރިހާ އެންމެންނަށް އޭއައި ކިޔަވަދިނުމުގެ މަސައްކަތް އަޅުގަނޑު މިވަގުތު ކުރަމުން މިދަނީ. އަސްލު އަޅުގަނޑު ކުޑައިރުންސުރެ ފެށިގެން ވެސް އެއްކަލަ ޓެކްނޮލޮޖީއަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން ހުރޭ ދޯ. އެހެންވީމަ ދެން އަބަދުވެސް ނިއު ޓެކްނޮލޮޖީއެއް އަތުވެއްޖިއްޔާމުން އެކްސްޕްލޯކޮށް އޭތި ދަސްކޮށް އަބަދުވެސް މަސައްކަތް ކުރަމުން އަންނަނީ. ދެން 2021 ވަނަ އަހަރު ނޮވެމްބަރު ހިސާބުގަ ޗެޓް ޖީޓީޕީ އަޅުގަނޑުމެންނަށް ތައާރަފްވެގެން މިއައީ. ދެން ތައާރަފްވެގެން އައިއްސުރެ ފެށިގެން ވެސް އަޅުގަނޑު ޗެޓް ޖީޓީޕީ ބޭނުން ކުރަން ފަށައިފިން. އޭތި ކިހިނެއްތޯ އޭތި ފަންކްޝަން ކުރަނީ، އޭތި އޭގެ އެކި ފީޗާސްތައް ހަމަ ބަލަމުން ދަސްކުރަމުން. ދެން ހަމަ އޭގެ ފަހުން ޗެޓް ޖީޓީޕީ ނުކުތް ފަހުން މި އަންނަނީ އެކި އޭއައި ޕްރޮގްރާމްތައް ހަމަ ނުކުންނަމުން، އޭއައި އެޕްލިކޭޝަންސްތައް. ހަމަ އަޅުގަނޑަށް އެނގޭ ކޮންމެ އެޕްލިކޭޝަންއެއް ވެސް ދަސްކުރަމުން ދަސްކުރަމުން މި އަންނަނީ. ވަކި ހިސާބަކަށް ހަމަ އަޅުގަނޑަށް އަސްލު ރިއަލައިޒްވީ އަޅުގަނޑަށް އެބަ އެނގޭ އޭއައި އާއްމުކޮށް މީހުންނަށް އެނގޭ ވަރަށްވުރެ. ދެން އަނެއްކާ އޮފިޝަލީ ވެސް އަޅުގަނޑަށް ލިބުނީ ފުރުސަތު އަނެއް ގޫގުލްގެ އޭއައި ޓްރޭނިން ޕްރޮގްރާމެއް ހަދަން. ދެން އެތަނުން ވެސް އަޅުގަނޑަށް ވަރަށް ބައިވަރު މައުލޫމާތު ލިބިގެން ދިޔަ. ދެން އަނެއްކާ އޭއައި ކޮންފަރެންސެއްގަ ބައިވެރިވެގެން ވެސް އަޅުގަނޑަށް ވަރަށް ބައިވަރު މައުލޫމާތު ލިބިގެން ދިޔަ. ދެން އަޅުގަނޑު ބޭނުންވީ އެއްކަލަ އެންމެންނަށް މި އަޅުގަނޑަށް އެނގޭ އެއްޗިހިތައް މީހުންނަށް ކިޔާދޭން، މީހުންނަށް އަންގަދޭން ބޭނުން. ދެން އަސްލު މި މަސައްކަތަށް ނުކުމެވުނީ ވެސް ހަމަ ވަރަށް ކީކޭ ބުނާނެ، ހަމަ ރޮކް ބޮޓަމްއަށް އަޅުގަނޑުގެ ދިރިއުޅުން ހަމަ ދިޔަ ތަނުންހެން. ހަމަ އަސްލު ވީގޮތަކީ މިހާ އަޅުގަނޑު އައިވީއެފް ހަދަން ވެގެން ބަދަލުވާން ޖެހުނީ އިންޑިއާއަށް. ދެން އެހެންވެގެން އޭރު ހުރި އޮފީހުން އަޅުގަނޑު ނޯ ޕޭ ލީވް ނަގައިގެން ދިޔައީ އިންޑިއާއަށް. އައިވީއެފް ހަދަން ވެގެން ގޮސް އެކޮޅުގަ ގާތްގަނޑަކަށް 1 އިޔާ ވަންދެން އަޅުގަނޑު މަޑުކޮށްގެން ހުރީ އައިވީއެފް ހަދަން. ދެފަހަރު އައިވީއެފް ހަދާފަ. ދެން ދެފަހަރު ފެއިލް ވެގެން ދެން އައީ މާލެއަށް އެނބުރި. އައިތަނުން ހެން އަޅުގަނޑުގެ ވަޒީފާ ވެސް ގެއްލުނީ. އޭރު އަސްލު ހުރީ މެންޓަލީ ފުދޭވަރަކަށް ޑައުން ވެފަ. ހުއްޓަ ވަޒީފާ ވެސް ގެއްލުނީ ހަމަ ވަރަށް ކީކޭ ބުނާނެ، ވަރަށް ޑައުން ސްޓޭޖަކަށް އަސްލު ދިޔައީ. އަޅުގަނޑު ދަންނަވާނެ ހަމަ އަޅުގަނޑުގެ ރޮކް ބޮޓަމްއޭ ހަމަ އޭރު ހިޓްވީ ދޯ. ޑިޕްރެޝަންއަށް އަޅުގަނޑު ދިޔައީ. ދެން ގާތްގަނޑަކަށް ބުނަންޏާމު 6 ވަރަކަށް މަންތްސް ވަންދެން ވަރަށް ބޮޑަށް ސަފާ ކުރަމުން ކުރަމުން އައިސް ދެން އަޅުގަނޑަށް ޗާންސް ލިބުނީ މަޕްސާއަށް ޖޮއިންވާން. ދެން އަޅުގަނޑަށް ފެނުނު އެތަނުން ހަމަ ވަރަށް ބައިވަރު ބޭފުޅުންގެ އެއްކަލަ ހަމަ އިންސްޕިރޭޝަނަލް ސްޓޯރީސްތައް. މަޕްސާއިން ބޭއްވި ކޮންފަރެންސްގަ ވެސް އަޅުގަނޑު ބައިވެރި ތަނުން ބޭރު ގައުމުތަކުން ވެސް ވަޑައިގެންނެވި ވަރަށް ގިނަ ސްޕީކާސްއަކީ ހަމަ އަޅުގަނޑު ދިމާވެފަ ހުރި ގޮތަށް ހަމަ އެމީހުންގެ ވެސް އެއްކަލަ ދިރިއުޅުމުގެ ހަމަ ރޮކް ބޮޓަމްއަށް ދިޔަ ތަނުން އެމީހުންގެ ވެސް ދިރިއުޅުމުގެ އަސްލު މަގްސަދު އެމީހުންނަށް ވެސް ފެނުނީ. އަޅުގަނޑު ވެސް ދަންނަވާނެ ހަމަ އަޅުގަނޑު ވެސް އެ ހިސާބަށް ދިޔައިމައޭ އަޅުގަނޑަށް މިކަމަށް ކުރިމަތިލައިގެން އަލުން ހިތްވަރެއް ލައިގެން އެއްކަލަ އެމީހުންގެ ވާހަކަތަކުން އިންސްޕަޔަރ ވެގެން އަޅުގަނޑަށް އަޅުގަނޑު އަސްލު ބޭނުންވާ ދިމާލަށް، އަޅުގަނޑު އަސްލު ކުރަން ބޭނުންވާ ކަމާ ދިމާލަށް އަންނަން އަޅުގަނޑަށް ފުރުސަތު އަސްލު ލިބިގެން މިދިޔައީ. އޭއައި ކިޔަވަދިނުމުގެ މަސައްކަތުގެ އިތުރުން ދެން އަޅުގަނޑު މިހާރު އަނެއް ކުރަމުން އަންނަ އެއް މަސައްކަތެއް އަޅުގަނޑުގެ ފުރަތަމަ ފޮތް ޕަބްލިޝް ކުރުމުގެ މަސައްކަތް އެއީ. އެއީ އަޅުގަނޑުގެ އިންފާޓިލިޓީ ޖާނީއާ ބެހޭގޮތުން ބޮޑަށް އެ ފޮތުގަ އޮންނާނީ. މަސައްކަތް މި ކުރަނީ ފަސްޓް ހާފް ތެރޭގަ އެ ފޮތް ނެރެވޭތޯ. ދެން އޭގެ އިތުރުން ވެސް އަޅުގަނޑު ހަމަ ގްރެފިކް ޑިޒައިނިންގެ މަސައްކަތް ވެސް އެބަ ކުރަން. ދެން އޭގެ އިތުރުން އަޅުގަނޑު މިހާރު އެބަ މަސައްކަތް ކުރަން އޭއައި ކޯޑިން، ވައިބް ކޯޑިން ބޭނުންކޮށްގެން އަޅުގަނޑުގެ އަމިއްލަ އެޕްލިކޭޝަންއެއް ނެރުމުގެ މަސައްކަތް އެބަ ކުރަމުން އެބަ ގެންދަން. ކުދި ވިޔަފާރިތަކަށް ބޭނުންވާނެ ކަހަލަ އެޕްލިކޭޝަންއެއް ނެރުމުގެ މަސައްކަތް ކުރިއަށް އެބަ ގެންދަން. އޭއައި އައިމަ އަހަރުމެންގެ ވަޒީފާތައް ގެއްލިދާނެ، އޭއައި އަހަރުމެންގެ ވަޒީފާތައް ޓޭކް އޯވާ ކޮށްފާނެ، ނޫނިއްޔާމު ވޯލްޑް ޓޭކް އޯވާ ކޮށްފާނެ. އަސްލު އަޅުގަނޑު ދަންނަވާލާނީ އެކަހަލަ ކަންތައްތައް ވާނީ ސައިފައި ފިލްމުގަ ވެދާނެ. ބަޓް އަޅުގަނޑުމެންގެ އާންމު ދިރިއުޅުމެއްގަ އެގޮތަކަށް އެކަންތަކެއް ނުވާނެ. އަޅުގަނޑުމެންގެ ވަޒީފާތަކެއް ނުގެއްލޭނެ އޭއައިގެ ސަބަބުން. މިހާރު ވިސްނަމާ ހިނގާ އޭއައިއަކީ ސުޕަ ކޮމްޕިއުޓާއެއް ކަމަށް. މިހާރު ކޮމްޕިއުޓާ ކަހަލަ ހަމަ ޓޫލްއެއް އޭއައިއަކީ. އެ ޓޫލްގެ ބޭނުން ހިފައިގެން އަޅުގަނޑުމެން ވަޒީފާތަކުގަ، އަޅުގަނޑުމެން މި އަދާކުރާ ވަޒީފާތައް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އަދާކުރެވޭނެ. އޭއައިގެ ސަބަބުން އަޅުގަނޑުމެންނަކަށް ނުގެއްލޭނެ. މިސާލަކަށް ބުނަންޏާ ހަމަ މީގެ ކުރީ ޒަމާނު ދެން އަޅުމެން ވެސް ދުނިޔެއަށް ނާންނައިރު ކޮމްޕިއުޓާ ތައާރަފްވެގެން އަންނަން ފެށީ. ކޮމްޕިއުޓާ ތައާރަފްވެގެން އައިމަ ވެސް މީހުންގެ ހަމަ ވަރަށް ބޮޑު ބިރުވެރިކަމަކަށްވި އޭރު ކޮމްޕިއުޓާތަކުގެ ސަބަބުން އެމީހުންގެ ވަޒީފާތައް ގެއްލިދާނެ. އެކަމަކު އޭރު ވަޒީފާތަކެއް ނުގެއްލޭ. އަޅުގަނޑުމެންގެ ވަޒީފާ ބައްޓަންވެގެން މިއައީ ކޮމްޕިއުޓަރާ އެއްކޮށް އަޅުގަނޑުމެން ވަޒީފާ އަދާކުރާ ގޮތަށް. ހަމަ އޭއައިގަ ވެސް ވާނީ އެހެން. އަދި ބުނާކަށް ނޭނގެ ކޮން ވަޒީފާތަކެއްކަމެއް އެއްކަލަ އުވިގެން ދާނީ. ފަހަރެއްގަ ބައެއް ވަޒީފާތައް އުވިގެން ދާނެ. ހަމަ އެއާއެއްކޮށް އާ ވަޒީފާތަކެއް އުފެދިގެން ދާނެ ހަމަ. އާ އިންޑަސްޓްރީއެއް. އޭއައިއަކީ ވަރަށް ވަރުގަދަ އިންޑަސްޓްރީއެއް، ހަމަ ކުރިއަރަމުން އަންނަ އިންޑަސްޓްރީއެއް. އެހެންމަ އޭއައިގެ ސަބަބުން އާ ވަޒީފާތަކެއް އުފެދިގެންދާނެ. ޕްލަސް އަނެއްކާ އަޅުގަނޑުމެން ވަޒީފާ އަދާ ކުރާ ގޮތަށް ބަދަލު އަންނާނެ. މިހާރު އަޅުގަނޑުމެންނަށް އޭއައިގެ ސަބަބުން މިވާގޮތަކީ އަޅުގަނޑުމެން އެބަ އެއްކަލަ މިހާރު މެނުއަލީ ކުރާ ބައެއް ކަންތައްތައް އޮޓޮމޭޓުވެގެން އެބަދޭ. އޮޓޮމޭޓުވެގެން ދިޔައިމަ އަޅުގަނޑުމެންނަށް މުހިއްމު އެހެން ކަންކަން ކުރާނެ ވަގުތު އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. އެހެން އަޅުގަނޑުމެންގެ ވަޒީފާއެއް ނުއެއް ގެއްލޭނެ. އެކަމަ އަޅުގަނޑުމެން ވަޒީފާ އަދާކުރާ ގޮތަށް މަސައްކަތް ކުރާ ގޮތަށް ބަދަލު އަންނާނެ ހަމަ ޔަގީނުން ވެސް. އަޅުގަނޑު މި ދާއިރާގަ އެންމެ ދެކެން ބޭނުންވަނީ ހަމަ ވީހާވެސް ގިނަ ބަޔަކަށް އަސްލު އާ ޓެކްނޮލޮޖީއެއް އޭއައިއަކީ. އެހެންވީމަ ކުޑަކޮށް ބައެއް މީހުން ޖެހިލުންވާނެ. އަޅުގަނޑަށް ބައެއް ފަހަރު އެބަ ދިމާވޭ ހަމަ ބައެއް ބޭފުޅުން އެކަލަ އޭއައި ކަމަކު ނުދޭ، އަޅުގަނޑު ބޭނުން ކުރާކަށް ބޭނުމެއް ނުވޭ ދޯ. އެގޮތަށް ކަމަކު ދާ އެއްޗެއް ނޫނޭ ތީކީއެއް. އެކަމު އަޅުގަނޑު މި ދަންނަވަން ބޭނުންވާ އެއްޗަކީ ހުރިހާ ބޭފުޅުން ވެސް މައިންޑް އޯޕަން ކުރައްވާށޭ. އަޅުގަނޑުމެންނަކީ އިންސާނުން ވީމަ އަޅުގަނޑުމެން އާ ކަންތައްތައް އެބަ ދަސްކުރަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ދެކެން ބޭނުންވާ ދުވަހަކީ ރާއްޖޭގެ ގިނަ ބަޔަކަށް އޭއައިގެ ސަބަބުން އޭއައި ދަސްކުރަން، އަނެއް އޭއައި ދަސްކޮށްގެން އޭއައިގެ ސަބަބުން އެމީހުންނަށް އާމްދަނީ ހޯދޭނެ އިތުރު މަގުތައް ފުޅާވެގެން ދިޔުން. ސޯ އޭއައި ބޭނުންކޮށްގެން އަޅުމެންނަށް އާމްދަނީ ހޯދޭނެ އެތައް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. އެ މިސާލަކަށް އަޅުގަނޑު ދަންނަވާލަފާނަން ހަމަ މިސާލަކަށް ބުނަންޏާމު ފޮތް ލިޔުން، ފޮތް ލިޔެގެން އެބަ އޭއައި ބޭނުންކޮށްގެން ހަމަ ބޭރު ގައުމުތައް ހަމަ ފޮތް ލިޔެގެން އެބަ މީހުން އަނެއް ވިއްކާ. ހަމަ އެ މަސައްކަތް އަޅުގަނޑުމެން ދިވެހިންނަށް ވެސް ކުރެވިދާނެ. ކުރީގަ ވެއްޖިއްޔާ މިސާލަކަށް ބުނަންޏާ ވާހަކަ ފޮތް ލިޔާ މީހަކު ވެސް، ކުޑަކުދިންގެ ވާހަކަ ފޮތް ލިޔާ މީހަކު ވެސް ގްރެފިކް ޑިޒައިނަރެއް އެބަ ބޭނުންވޭ، ނޫނިއްޔާ ކުރަހާ މީހެއް އެބަ ބޭނުންވޭ. އެކަމް މިހާރު އަޅުމެން އަމިއްލައަކަށް ގޭގަ މަޑުކޮށްލައިގެން ހަމަ ކޮމްޕިއުޓާއިން އަޅުމެންނަށް އެއްޗިހިތައް ޖެނެރޭޓް ކޮށްލައިގެން އަޅުމެންނަށް އަމިއްލައަކަށް ފޮތް ނެރެލެވޭ، އޮންލައިންކޮށް ވިއްކާލެވޭނެ. ދެން ވެބްސައިޓް އެޕްލިކޭޝަން އެއްޗިހި ހަދައިގެން އެބަ އަޅުމެންނަށް ވިއްކުމުގެ ފުރުސަތު އެބަ ލިބޭ ހަމަ. އަދި އޭގެ އިތުރުން ވެސް ވަރަށް ބައިވަރު ދިމަދިމާ ހުންނާނެ އޭއައި ބޭނުންކޮށްގެން އާމްދަނީ ހޯދޭނެ. އެހެންވީމަ ހުރިހާ އެންމެން ވެސް އޭއައި ދަސްކުރާ ދުވަހެއް އަޅުގަނޑު ބޭނުންވަނީ. ރާއްޖޭގެ ވީހާވެސް ގިނަ ބަޔަކު އޭއައިގެ އެއްކަލަ އިލްމު ދަސްކޮށްގެން އޭތި ބޭނުން ހިފާނެ ދުވަހެއް އަޅުގަނޑު ދެކެން ބޭނުންވަނީ އެންމެ ބޮޑަށް. އަޅުގަނޑުގެ ފަރާތަކަށް ގިނަ މީހުން ތަކަކަށް ހަމަ އޭއައިއާ ބެހޭ އަނެއް ތައުލީމް ލިބިގެން ދިޔުން. ދެން ޕްލަސް ދެން އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑަކީ އެއްކަލަ އޭއައި އެޑިއުކޭޓާ އެއްގޮތުގަ ރާއްޖޭގަ ވެސް އަދި ދުނިޔޭގަ ވެސް ހަމަ މަޝްހޫރުވެގެން ދާން ދޯ ބޭނުންވަނީ. އެއީ އެންމެ ބޮޑަށް ބޭނުންވާ އެއްކަންތައް. އިންފާޓިލިޓީ މައްސަލަ ދިމާވާން ފެށީމަ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ވެސް ޑިޕެންޑްވެގެން މިދަނީ، އެނބުރެމުން މިދަނީ އެ ކަމުގެ ތެރޭގަ. ދެން ހަމަ ވަރަށް މާޔޫސްވާ ކަންތައްތައް ދިމާވާނެ. އަޅުގަނޑު ވެސް ދެފަހަރު އައިވީއެފް ހެދިން، ހަދައިގެން ޕްރެގްނެންޓް ވި، ޕްރެގްނެންޓް ވެފަ ދެފަހަރު ވެސް މިސްކެރޭޖް ވި. ދެން އޭގެ ފަހުން ނޯމަލީ ޕްރެގް ވެއްޖެ، ޕްރެގް ވެފަ ވެސް ދެން އަނެއް ހަމަ މިސްކެރޭޖަކަށް ދެން މި ދިޔައީ ދޯ. ދެން އެގޮތަށް އިންފާޓިލިޓީ ކަންތަކުގަ ސަފާ ކުރާ ކުދިންނަށް ބުނާނީ ހަމަ ވަރަށް އެއްކަލަ ހިތްވަރާ އެއްކޮށް މަސައްކަތް ކުރާށޭ. ދެން ޑޮކްޓަރު ދޭ އިރުޝާދުތައް ހަމަ ރަނގަޅަށް އަޑު އަހައިގެން އެގޮތަށް އަމަލު ކުރާށޭ. އޭރުން ހަމަ ﷲ އިރާދަ ކުރެއްވިޔާ ކާމިޔާބު ވާނެ. އަދި އަޅުގަނޑަށް މިވަގުތު ކާމިޔާބު ވެފަ ނެތަސް އަޅުގަނޑު ހަމަ އުއްމީދު ކަނޑައެއް ނުލަން ދޯ. ހަމަ ބުނާނީ އެއްވެސް ބޭފުޅަކު އުއްމީދު ކަނޑާ ނުލައްޗޭ ދޯ. ހަމަ ވަރަށް ގިނަ ސިޓުއޭޝަންސްތައް އަންނާނެ ހަމަ އެއްކަލަ ކީކޭ ބުނާނެ އާ ދެން ނުވާނޭ މިކަމެއް ނުވެދާނޭ ދޯ. އެގޮތަށް އެކަމު އެގޮތަށް ނުވިސްނާތި. ނުވިސްނާ ހަމަ ހިތްވަރުކޮށްގެން އިރާދަކުރެއްވިޔާ މަސައްކަތް ކުރީމަ ﷲ ހިންމަވާ ދެއްވާނެ ހަމަ. އަޅުން މިހާރުގެ ޒުވާނުންނަށް ދޭން ބޭނުންވާ ހަމަ މެސެޖަކީ، އަނެއް ދިރިއުޅުމުގަ ވަރަށް ގިނަ އަޑިގުޑަންތައް އަންނާނެ، ވަރަށް ދެރަ ކަންތައްތަކާ ދިމާވާނެ. ހަމަ ތިމާ މީހާ އެއްކަލަ ހުންނަ ވަރަށް ރަނގަޅު ހާލަތެއްގަ ހުރެފަ، ވަރަށް ދަށް ހާލަތަކަށް ހިނގާދާނެ. މިސާލަކަށް ބުނަންޏާ ހަމަ ދިރިއުޅުމުގެ ހަމަ އެންމެ ރޮކް ބޮޓަމްގަ ހަމަ ހިޓުވެދާނެ. ހިޓުވިޔަސް ހިތަށް ނާރާށޭ މި ޕާމަނަންޓް ކަމެއް ނޫން. ދުނިޔެއަކީ އެއްކަލަ ކަންތައްތައް ބަދަލުވަމުންދާ ކަމެއް. އެ ކޮންމެ ސިޓުއޭޝަންއަކުން ވެސް އަރައިގަނެވޭނެ. އަޅުގަނޑު ވެސް މިހާރު ދިރިއުޅުމުގަ ގިނަ ދުވަސްތައް މި ހޭދަކުރީ މި ޓެކްނޮލޮޖީ ދާއިރާއާ ދުރުގަ. އެހެން ދިމަދިމާލުގަ އަޅުގަނޑަށް ވަޒީފާގަ ވެސް، ވަޒީފާގެ މާހައުލުގަ ވެސް ވަޒީފާ އަދާކުރެވުނު ވެސް އެހެން ދިމަދިމާލުގަ. ދެން އަޅުގަނޑު އަލުން މި ދާއިރާއަށް މި އާދެވުނީ އަޅުގަނޑުގެ އުމުރުން 43 އަހަރު މިހާރު. އެހެންވީމަ، ޝައުގުވެރިވާ މަސައްކަތެއް، މީހަކު ކުރާ ހިތްވާ މަސައްކަތެއް ކުރާކަށް ދުވަހަކު ލަހެއް ނޫން ދޯ އެ ވަނީކީ. މައްސަލައެއް ނެތް، ކުރިން އަހަރުމެންނަށް އެ ދިމާލުގަ ނޫޅެވުނީ. މިހާރު ވަގުތު މިއޮތީ ލިބިފަ. އަހަރުމެންނަށް ކޮންމެ ކަމެއް ވެސް ފެއްޓޭނެ. އެއްވެސް ވަރަކަށް ހިތަށް ނާރާ އަހަރެން އެކަންތައް ކުރަން ލަސްވެއްޖެ. ލަހެއް ނުވޭ ހަމަ. ފެއްޓޭނެ، ކުރެވޭނެ. ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ފެއްޓޭނެ މަސައްކަތެއް ކުރަން. އެކުއްޖަކު ޝައުގުވެރިވާ ދާއިރާއަކުން ހަމަ އެކުއްޖަކު މަސައްކަތް ކުރެވޭތޯ ހަމަ ބަލަން އެބަޖެހޭ.